상식에 벗어난 행동을 했던 여자 연예인들 탑10. 1. 마마무 화사 선정적인 무대 논란. 2. 방송인 낸시랭 사기꾼 남편 범죄 오모. 3. 가수 권미나 피해자 코스프레. 4. 레드벨벳 아이린 스타일리스트 갑질 논란. 개그우먼 이국주 남성 연예인 상대 추행. 6. 배우 서혜지 배우 김정현 가스라이팅. 7. 배우 김세론 생활고 호소 조작. 8. 배우 이주영 여배우는 여성 혐오 단어. 9. 래퍼 제시 일행 팬폭행 대처 논란. 10. 배우 이승연 위안부 컨셉 화보.